స్కూల్కి వెళ్తున్నా ఫ్రెండ్స్. వేసుకున్నా స్కూల్ డాన్స్ చేసి మీకు చూపిస్తా. బాయ్ ఫ్రెండ్స్. మార్నింగ్ ఫ్రెండ్స్. I am Laasya. చెయ్యి ఒక్కసారి చెయ్యి, ఇది ఒకసారి చెయ్యి, ఇంకా పోదాం మళ్ళీ స్కూల్లోనే వేసుకుందాం. ఫోటోలు యాడ్ చేసి వస్తుంది. హలో, హాయ్, వెల్కమ్ టు laasyadailyogs. ఈరోజు సాటర్డే. మా అమ్ముల వాళ్ళ స్కూల్లో ఈవెంట్ ఉందంటే వెళ్తున్నాము. వాళ్ళకి డ్యాన్స్ ఇంకా డ్రాయింగ్ కాంపిటీషన్ ఉంది. ఇంకా మేమైతే 9 అయితే స్టార్ట్ అయిపోతుంది, ఎందుకంటే ప్రతిసారి లేట్ అవుతుంది అనేసి ఈసారి ఫాస్ట్గా స్టార్ట్ అయినాము. బయట చూస్తేనేమో ఫుల్ వర్షం, ఇంకా మేమైతే కార్లో వెళ్దాం అనేసి కార్ అయితే తీస్తున్నాము. ఇంకా ఆల్మోస్ట్ స్టార్ట్ అయిపోయినాము. మళ్ళీ మేము అక్కడికి వెళ్ళేసరికి ఇంకా అసలుకి ఏం స్టార్ట్ కాలేదు, ఎవ్వరు రాలేరు. ఇంకా ఫుల్ వర్షం పడ్డది కదా, ప్రతిసారి మేము లేట్ వెళ్తాం అనుకుంటే ఈసారి అయితే మేము ఫస్ట్ వెళ్ళిపోయినాము. చెప్పాను కదా మేము ఫస్ట్ వెళ్ళామని, కాబట్టి ఇంకా మా అమ్ములేమో ఫస్ట్ పార్టిసిపెంట్. ఇంకా మా అమ్ములకేమో బ్యాచ్ ఇచ్చారు. ఈ పక్కన ఉన్న వాళ్ళేమో మా అమ్ములు వాళ్ళ ఫ్రెండ్స్. ఈ పాపనేమో మా అమ్ములు బస్లో కూడా సేమ్ బస్ ఫ్రెండ్, ఇంకా క్లాస్మేట్. ఇంకా మా చిన్నోడేమో ఇక్కడ తినడం స్టార్ట్ చేసిండు, ఎప్పటిలాగానే తినడము స్టార్ట్ చేసిండు. ఇంకా అప్పటికి ఎవ్వరు రాలేరు, కొంచెంసేపు వెయిట్ చేయమని చెప్పారు. ఆల్మోస్ట్ 10:30 వరకేమో వెయిట్ చేసిన తర్వాత ఇంకా ప్రోగ్రామ్ అయితే స్టార్ట్ చేసిర్రు. మేము వెళ్ళింది 9కి. 1.5 hour అయితే ఖాళీగానే కూర్చున్నాము. ఇంకా స్క్రీన్ పైన పిల్లలకి కొంచెం బొమ్మలు, సాంగ్స్ అవి ఇవి పెట్టారు. ఇంకా ఇక్కడనేమో వేదాంత్ ఇంకా దీక్షిత వీళ్ళిద్దరు అయితే హాయ్ చెప్తున్నారు. ఇక్కడ హాల్ చూడండి మొత్తం ఖాళీగా ఉంది. ఇంకా మా అమ్ములు కొంచెం డ్యాన్స్ అన్న ప్రాక్టీస్ చేస్తుందేమో అనేసి మ్యూజిక్ పెడితే మా అమ్ములు అయితే డ్యాన్స్ చేస్తుంది. అసలు ఈడ డ్యాన్స్ చేసింది కానీ స్టేజ్ పైకి వెళ్ళిన తర్వాత ఏం చేసింది అయితే చూడండి. ఇప్పటి వరకు అయితే స్పీచ్ ఇచ్చింది వాళ్ళ ప్రిన్సిపల్ మేడము. ఇంకా తన స్పీచ్ ఇచ్చిన తర్వాత ప్రోగ్రామ్ అయితే స్టార్ట్ చేసింది. మేము ఫస్ట్ పార్టిసిపెంట్ కదా, ఇంకా ఫస్ట్ అయితే మా అమ్ముల్ని పిలిచారు. చూసారు కదా మా అమ్మలు ఎలా పర్ఫామ్ చేసిందో. అస్సలకి మస్తు మంచిగా ప్రాక్టీస్ చేసింది. కానీ అక్కడికి వెళ్ళేసరికి ఎందుకో అందరినీ చూసి అట్లా ఆగిపోయింది. మేము ఉన్నందుకు ఆగిపోయిందో మరి ఎందుకు ఆగిపోయిందో అయితే మాకైతే అర్థం కాలేదు. తను మంచిగా చేస్తుందని తెలిసే నేను మంచిగా ప్రాక్టీస్ చేపించిన, ఎందుకంటే అంతకుముందు స్కూల్లో చాలా బాగా చేసింది. అందుకనేసి అయితే డ్యాన్స్ చేపిస్తే మా అమ్ములు అయితే ఇట్లా అట్టర్ ఫ్లాప్ అయితే చేసింది. నెక్స్ట్ ఈ పాప కూడా సేమ్ సాంగ్, మేము కూడా ఎక్స్పెక్ట్ చేయలే ఈ సాంగ్ అనేసి, తిని బాగా చేసింది. కనీసం ఎట్లా చేయట్లేదు.
అందరినీ ప్రామిస్. ఎక్కకు నా మీద దిగు. నువ్వు డ్యాన్స్ చేయలే కదా. ఇంకా డ్యాన్స్ ప్రోగ్రాము, సింగింగ్ ప్రోగ్రాము ఇవన్నీ అయిపోయాక నెక్స్ట్ లాస్ట్లోనేమో డ్రాయింగ్ కాంపిటీషన్ అయితే కండక్ట్ చేసారు. ఇక్కడ మా అమ్ములేమో ఇంకా పెయింటింగ్స్ అయితే వేస్తుంది. డ్రాయింగ్ అండ్ పెయింటింగ్, ఎనీథింగ్ వాళ్ళకి ఏది ఇంట్రెస్ట్ ఉంటే అది అనేసి. మేమైతే పెయింటింగ్ అదే డ్రాయింగ్కి ఇంకా డ్యాన్స్కి అయితే నేమ్ ఇచ్చినాము. నెక్స్ట్ ఏమో ప్రతి ఒక్క పార్టిసిపెంట్కి పార్టిసిపేషన్ సర్టిఫికేట్ అయితే ఇచ్చారు. Thank you, parents, for giving your wonderful time. Thank you, Miss Vanna, for this wonderful organization and all the entire. Next, we have Darshan Reddy receiving his certificate. అమ్ములు ఇంటికాడైతే మంచి డ్రాయింగ్లు వేస్తుంది. ఇప్పుడు ఇక్కడ ఏమంటే ఏం వేస్తారు? మిడిల్కి రా. ఫైనల్గా ఈవెంట్ అయితే కంప్లీట్ అయిపోయింది. నేను ఎండింగ్లో అయితే మా అమ్ములు చేసిన డ్యాన్స్ ప్రాక్టీస్ క్లిప్ అయితే యాడ్ చేస్తాను, చూడండి. థ్యాంక్స్ ఫర్ వాచింగ్.